มันเกิดหยังขึ้นครับพี่น้อง พระเอกตันได้ออกมาโพสต์ร่ายยาวถึงอุ๋งอิ๋งแบบนี้ สวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนล ในคลิปที่ 2 ของวันที่ 15 เดือนมกราคม ปีพุทธศักราช 2569 ค่ำคืนนี้ครับ คิวการคิวงานสาวน้อยเพชรบ้านแพง อยู่ที่อำเภอขุนหาญ จังหวัดศรีสะเกษ อยู่ใกล้ก็อย่าลืมไปให้กำลังแรงเชียร์แรงใจ หล้าน้อยอุ๋งอิ๋งพร้อมทีมงานชาวคณะสาวน้อยเพชรบ้านแพงกันหลายๆ เด้อครับเด้อ หันมาเว้าฮอดจอดถึงครับ พระเอกตันอรรถพล พี่น้องมิตรหมอแคนแฟนหมอลำก็คือสิจื่อสิจำได้ดีอยู่เนาะครับเนาะ ผู้ประพันธ์เพลงผาชนะได้ใจดำ แล้วก็ยังเป็นหมอแคนประจำวงสาวน้อยเพชรบ้านแพง ณ ปัจจุบัน เป็นพระเอกมากความสามารถ เป็นเด็กน้อยเกิดจากจังหวัดศรีสะเกษเช่นเดียวกันครับ อยู่ที่บ้านละเอาะ อำเภอน้ำเกลี้ยง จังหวัดศรีสะเกษ เป็นเด็กน้อยที่มีความใฝ่ฝัน อยากจะเป็นนักร้อง อยากจะมีเงินมีคำ มาสมัครด้วยผู้อื่นแนะนำมา จั่งได้มาว่าซั่น จนว่าบอสโจเว้าฮอดจอดถึง จั่งได้มาอยู่กับองค์กรสาวน้อยเพชรบ้านแพง พี่น้องยังจื่อยังจำได้ดีเนาะครับเนาะ พระเอกตันได้ออกมาโพสต์ถึงหล้าน้อยอุ๋งอิ๋งแบบนี้ครับพี่น้อง ค่ำคืนที่ผ่านมา แบบโล่ง ดีใจมากที่ได้ทำของขวัญชิ้นนี้ โดยพี่หมอนอิงบอก พี่อยากได้สร้อยผีเสื้อ ทำให้หน่อย พี่เซอร์ไพรส์ พี่จะเซอร์ไพรส์อีหล้า ผมก็เลยตอบรับทันที แต่ก็ต้องเจออุปสรรค เพราะคริสตัลที่ใช้คือคริสตัลชวาแท้ และต้องสั่งแล้วรอของ พอดีเมื่อคืนแม่แป๋วเอาพัสดุมาส่งที่งานพอดี เลยได้ของแล้วรีบทำแบบเร่งด่วนสุดๆ ทั้งทำทั้งขึ้นเต้น กลัวไม่ทัน อยากให้น้องได้ใส่ เพราะเมื่อคืนเป็นวันที่ครบรอบ 3 ปีของอีหล้าพอดี และผมก็ทำได้ ยกมือสาธุใส่อีโมจิ รูปหัวใจพร้อมรูปเพชร นี่ครับ พี่น้องจื่อจำได้บ่ครับ นี่คือรูปพระเอกตันครับ อรรถพล เด็กน้อยบ้านละเอาะ อำเภอน้ำเกลี้ยง จังหวัดศรีสะเกษ แม่ อันใดที่ละ ไอ้พระเอกตันเฮ็ดให้หล้าน้อยอุ๋งอิ๋ง นั่นคือสร้อยคริสตัล ที่หล้าน้อยอุ๋งอิ๋งสวมใส่มื้อคืนที่ผ่านมา พี่น้องมิตรหมอแคนแฟนหมอลำก็คือสิได้เห็นเนาะครับเนาะ ถือว่าเป็นองค์ประกอบที่สวยงาม สำหรับสร้อยเส้นนี้เนาะ นี่ เพิ่นเฮ็ดเสร็จเพิ่นก็ใส่มือถ่ายแบบนี้ครับ ถือว่ามีส่วนร่วมในการตกแต่งให้หล้าน้อยอุ๋งอิ๋งนี่ มีความสวยความงามขึ้น ถือว่าเป็นเครื่องประดับที่มีคุณค่าทางด้านจิตใจเป็นอย่างยิ่ง โดยการทำสุดฝีมือ ทำแบบเร่งด่วนของพระเอกตัน ถือว่าเป็นพระเอกคนหนึ่งครับที่มากความสามารถ บ่ว่าจะเป็นทางด้านดนตรี พิณ แคน โหวด ซอ คือมีความสามารถหลากหลาย ทางด้านเพลงก็แต่งเพลงได้ ถือว่าเป็นคนเก่ง บอสโจได้คัดเลือกเอาเพชรเม็ดงาม เข้ามาสู่ชายคาสาวน้อยเพชรบ้านแพง เป็นพระเอกที่เรียบง่าย บ่หยังครับ บ่คิดว่าเจ้าของมีหยังครับ มีของดี หรือว่ามีดีไปกว่าหมู่ เป็นเด็กน้อยธรรมดาธรรมดาผู้หนึ่งที่หาเลี้ยงชีพด้วยอาชีพสุจริต บ่ว่าจะเป็นทางด้านการช่าง พระเอกตันก็เฮ็ดได้ครับ เฮ็ดรถขับเองก็ได้ พี่น้องมิตรหมอแคนแฟนหมอลำได้เบิ่งครับ พอสิได้เห็นอยู่ พระเอกตันเฮ็ดรถเอง แต่งรถเอง ซ่อมรถเองได้ คือถือว่าได้มาอยู่ชายคาสาวน้อยเพชรบ้านแพงก็เป็นบุญนำพาวาสนานำส่งคือกัน บอสโจเป็นผู้เอิ้นมา เห็นไสครับ เห็นพระเอกตันหลายผู้หลายคนคือสิติดตามก่อนหน้านี้ก็คืออยู่ทางด้านแอปดำ ช่อง ตต. ที่มีผลงานหลายผลงาน ในการฮ้องเพลง ในการเล่นดนตรีหมู่นั้น ทางด้านบอสโจเลยเอิ้นโตมา เห็นแวว เห็นแววก็เลยเอิ้นโตมา ในครั้งแรกบ่ได้เว้าหยังกันมากมาย พอมาในช่วงปิดวงปิดฤดูกาล บอสโจก็บ่ว่างตอนนั้นเนาะ ไปร้องให้อาจารย์สนชัยได้ฟัง ได้รับการตอบรับว่าต้องมามื้อนี้อีกเด้อ ในช่วงเดือนกันยายน ถ้าจำบ่ผิดเนาะ พอมาออดิชั่นปั๊บ รับทันที ออกงานทันควัน เว้าง่ายๆครับ มีของอยู่แล้ว สามารถใช้ได้เลย ตามคำที่บอสโจเพิ่นเคยเว้าเคยว่า เอาออกงานมินิคอนเสิร์ต ทั้งๆที่บ่ได้มีหยังเลยในตอนนั้น เสื้อผ้าหน้าแพรก็บ่ได้เตรียมมาหลายว่าซั่นเถาะ คือคิดว่าสิได้กลับบ้าน ไปๆมาๆได้ออกงานเลย ชุดเชิ้ตอิหยังก็บ่มี ณ ตอนนั้น แต่ ณ ปัจจุบันมีครบครับ มีพร้อม มีหยังครับ มีบ้านฮัก มีพ่อฮักแม่ฮักคอยซัพพอร์ต คอยสนับสนุน ด้วยผลงาน จนได้มาแสดงหนังในเรื่องค่าย อ. ด้วยผลงานความสามารถของเจ้าของทางด้านเป่าแคนนี่ล่ะ จั่งได้มาเข้าฉากค่าย อ. ครั้งหนึ่งในชีวิตของตัน อรรถพล เพชรบ้านแพง เด็กน้อยบ้านละเอาะ อำเภอน้ำเกลี้ยง จังหวัดศรีสะเกษ อยู่บ่ไกลบ่ไกลบ้านหล้าน้อยอุ๋งอิ๋งครับ อยู่ในละแวกใกล้เคียงกัน สามารถที่สิเดินทางในระยะเวลาบ่ถึงชั่วโมงก็ฮอดจอดถึง อย่าลืมอย่าพลาดครับ ไปให้กำลังแรงเชียร์แรงใจเด้อครับเด้อ ค่ำคืนนี้ อยู่ที่อำเภอขุนหาญ จังหวัดศรีสะเกษ คลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ครับ อยู่ดีมีแฮง สู่คู่สู่คน พ้อกันคลิปหน้า สบายดีครับผม